Namo Venkatesaya. Adhyatmika Viseshalaku Swagatam. Munduga Pradhanamsalu. Go Samrakshanaku Marini Merugaina Charyalu. Yes, we go Samrakshana Trust Adhikarulato TTD EVO Samiksha. Protocol Pramukhulaku Nibandhanala Prakaram Srivari Darsanam. Tirumalalo Adhikarulato JEO Samiksha Samavesam. Jagat Rakshakudi Kalyanam Jagamanta Sambaram Srikala Hastilo Ghananga Vayulingeswaradi Pelli Veduka. Srivari Sevaku Bhaktalokam Nunchi Visesha Adarana Online Namodu Prakriyaku TTD Srikaram. Kalyana Pradataga Anugrahistuna Srinivasudi Divya Dhamam Vijayanagaram Jillaloni Mentada Sri Kalyana Venkateswara Swami Alayam Prateka Kathanam. Tirumala Srivari Darsanartham Daru Tirupatiloni Gosalanu Sandarsinchenduku Viluga Erpatlu Cheyalani TTD EVO Anil Kumar Singhal Adeshincharu. Tirupatiloni TTD Paripalana Bhavanamloni EVO Karyalayamlo Sukravaram Sri Venkateswara Gosamrakshana Trust Adhikarulato Samiksha Samavesani Nirvahincharu. Ee Sandarbhanga EVO Matladutu Gosalanu Sandarsinchenduku Swami Jilu Pramukhulanu Ahvaninchalani Suchincharu. Rastramloni Anni Jillallo Sendriya Yeruvulu Panchagavya Utpattulaku Demand Undani Vitini Market Chesenduku Karyacharana Pranalikanu Rupondinchalani Gosala Samchalakulu Dr. Harinath Reddini Adeshincharu. Gomata Visistatapai, Telugu, Tamilam, Kannada, Hindi, Bhashallo, Karapatralanu Mudrinchi, Tirumalalo, Bhaktulaku Pampini Cheyalani, Suchincharu, Mukhyanga, Documentary Rupondinchi, Sri Venkateswara Bhakthi Channel, Prasaram Cheyalannaru, Tirupati, Palamaneerilo, Unna Gosalallo, Govulaku Saukaryavantanga, Platfaralu Nirminchalani, Adeshincharu, Gosamrakshana Karyakalapala Kosam, Trust Nidhulanu Viniyoginchalannaru. ఈ సమావేశంలో తిరుమల జేఈఓ కేఎస్ శ్రీనివాసరాజు ఇతర అధికారులు పాల్గొన్నారు. ఇక తిరుపతి సమీపంలోని తరిగొండలో కొలువైన శ్రీ లక్ష్మీ నృసింహస్వామి వారి ఆలయంలో ఈ నెల 22వ తేదీ నుంచి మార్చి 4వ తేదీ వరకు వార్షిక బ్రహ్మోత్సవాలు జరగనున్నాయి. తిరుమల తిరుపతి దేవస్థానం అనుబంధంగా అలరారుతున్న ఈ ఆలయ వార్షిక బ్రహ్మోత్సవాల గోడపత్రికను ఆవిష్కరించారు. Tirumala Srivari Darsananiki Vache Protocol Pramukhulaku Nibandhanala Prakaram Srivari Darsanam Vasati Kalpinchalani Indukosam Aya Vibhagala Adhikarulu Purti Samanvayamto Panicheyalani Tirumala JEO KS Srinivasraju Adeshincharu. Tirumala Loni Annamaya Bhavanlo Sukravaram TTD Loni Sambandhita Vibhagala Adhikarulato JEO Samiksha Samavesam Nirvahincharu. Ee Sandarbhanga JEO Matladutu Karya Nirvahaka Sasana Nyaya Vibhagalaku Chendina Mukhyamaina Pramukhulu Tirumalaku Vachinappudu Chepattalsina Erpatlapai JEO Palu Suchanalu Chesaru. Protocol Pramukhulaku Nirdeshinchina Vidhi Vidhanalanu Tappanisariga Patinchalani Darsanam Ticketla Konugolu Alaya Maryadala Vishayamlo Nibandhanalu Anusarinchalani JEO Suchincharu. Tirupatiloni Prasiddha Seva Kshetram Kapilatirtham Sri Kapileswara Swamivari Alayamlo Unjal Seva Netra Parvanga Jarigindi. Tirumala Tirupati Devasthanam Anubandhanga Alararutunna ee Alayamlo Padi Rojulu Patu Kapileswara Swamivari Varshika Brahmotsavalu Vaibhavanga Jarigayi. ఉత్సవాలు ముగిసిన అనంతరం ఏకాంత ఉత్సవాలను 3 రోజుల పాటు విశేషంగా నిర్వహించడం సంప్రదాయం. ఉత్సవాల్లో మొదటి రోజైన శుక్రవారం సాయంత్రం శ్రీ చంద్రశేఖర స్వామి వారిని సర్వాంగ శోభితంగా అలంకరించిన అర్చకులు ఆలయ ఆవరణలోని వాహన మండపం వద్దకు తీసుకువచ్చి ఊయలలో వేంచేపు చేశారు. మేళ తాళాలు మంగళ వాయిద్యాల నడుమ ఊంజల్ సేవను మనోహరంగా జరిపారు. భక్తులు శివనామ స్మరణలు చేస్తూ స్వామివారిని సేవించి తరించారు. Tirupatiloni Sri Govindaraja Swamivari Alayamlo Goda Devi Tiruchu Seva Netra Parvanga Jarigindi Palguna Masam Sukravaram Sandarbhanga Nirvahinchina Ammavari Tiruchu Seva Tirunagari Vasulaku Adhyatmika Anandani Kaliginchindi Toluta Ammavarini Alayamloni Mandapamlo Kolavudichi Bangaru Abharanalu Sugandha Pushpalato Sarvanga Sobhitanga Alankarincharu Tiruchipai Kolavudichi Mela Talalu Mangala Vaidyala Naduma Alayamada Vidhullo Ammavarini Ureginchharu Bhaktulu Ammavariki Adugaduguna Karpura Haratulu Samarpincharu.
హైందవ సనాతన ధర్మంలో గోమాతకు ఎనలేని ప్రాముఖ్యత ఉంది. ముక్కోటి దేవతలకు నెలవుగా గోమాతలిని ఆరాధిస్తారు. ఈ నేపథ్యంలో తిరుమలలోని శ్రీ వెంకటేశ్వర గో సంరక్షణశాలలో శుక్రవారం గోమాతకు ప్రత్యేక పూజలు నిర్వహించారు. పసుపు కుంకుమలతో గోమాతను అలంకరించి పూమాల వస్త్రం సమర్పించారు. భక్తులు సకల దేవతా స్వరూపానికి పూజలు జరుపుకుని ప్రదక్షిణలు చేసి ఆశీస్సులు అందుకున్నారు. దక్షిణ కాశీగా ప్రసిద్ధి చెందిన శ్రీకాళహస్తిలో ఆదిదేవుడి కళ్యాణోత్సవ సంబరం అంబరానంటింది. ఆది మధ్యాంతరహితుడైన సదాశివుడి కళ్యాణం గురువారం అర్ధరాత్రి సమయంలో అమావాస్య ఘడియలో అశేష భక్తకోటి మధ్య ఆద్యంతం భక్తజన రంజకంగా నిర్వహించారు. తొలుత వరుడిగా శ్రీ సోమస్కందమూర్తి గజవాహనంపై, శ్రీ జ్ఞానాంబికాదేవి సింహవాహనంపై భక్తులకు దర్శనమిచ్చారు. పరివార గణమైన శ్రీ వల్లి దేవసేన సమేత సుబ్రహ్మణ్య స్వామి భక్తాగ్రేసురుడు కన్నప్పతో కలిసి ఊరేగింపుగా కళ్యాణ వేదిక వద్దకు చేరుకున్నారు. కళ్యాణ కాంతులతో మెరిసిపోతున్న వేదికపై వధూవరులను ఆశీనులను చేసిన అర్చకులు శైవాగమోక్తంగా కళ్యాణం చేశారు. గణపతి పూజ, పుణ్యాహవచనం, కంకణ పూజ, కంకణధారణ, యజ్ఞోపవిత ధారణ, మంగళ్య పూజ, మంగళ్యధారణ తదితర క్రతువులను వేద మంత్రాలతో శివనామస్మరణల నడుమ పూర్తి చేశారు. ఆది దంపతుల వివాహానికి భక్తజనం పెద్ద ఎత్తున తరలివచ్చారు. స్వామి అమ్మవార్ల కళ్యాణ వీక్షణతో తమ జన్మ ధన్యమైందని మురిసిపోయారు. ప్రకాశం జిల్లా జరుగుమల్లి మండలంలోని దావగూడూరు గ్రామం గోవిందనామస్మరణతో పులకించింది. కలియుగ ప్రత్యక్ష దైవం శ్రీవెంకటేశ్వరుని కళ్యాణ వీక్షణంతో భక్తజనులు పులకితులయ్యారు. తిరుమల తిరుపతి దేవస్థానం కళ్యాణోత్సవ ప్రాజెక్టు ఆధ్వర్యంలో శ్రీనివాసుని కళ్యాణోత్సవం ఘనంగా జరిగింది. అందంగా తీర్చిదిద్దిన కళ్యాణ వేదికపై శ్రీదేవి భూదేవి సమేత శ్రీనివాసుని కొలువుదీర్చిన అర్చకులు పలు వైదిక క్రతువులను ఆగమ శాస్త్ర ప్రకారం నిర్వహించారు. టీటీడీ అన్నమాచార్య కళాకారులు సంకీర్తనలు ఆలపిస్తుండగా మేళతాళాలు, మంగళ వాయిద్యాల నడుమ శ్రీనివాసుని కళ్యాణోత్సవం వైభవంగా జరిగింది. భక్తులు గోవిందనామస్మరణలు చేస్తూ కనులారా కోనేటిరాయిని కళ్యాణాన్ని గాంచి తన్మయులయ్యారు. జనవరి 17, 2018 సంవత్సరం నుంచి తిరుమల శ్రీవారిని దర్శించుకోవడానికి విచ్చేసే లక్షలాది మంది భక్తుల సౌకర్యార్థం ఉన్నత ప్రమాణాలతో వారికి సేవలందించడానికి విచ్చేస్తున్న శ్రీవారి సేవకులకు ప్రత్యేకంగా ఆన్లైన్ శ్రీవారి సేవ సౌకర్యాన్ని టీటీడీ కల్పించింది. భాగవత్ సేవే భగవంతుడి సేవగా భావించి భక్తులకు అన్ని రకాల సేవలను ఎంతో ఆదరణతో అకుంఠిత దీక్షతో అందజేస్తున్నారు శ్రీవారి సేవకులు. 2000 కేవలం 200 మందితో ప్రారంభమైన ఈ శ్రీవారి సేవలో నేడు దాదాపు 8 లక్షలకు పైగా భాగస్వాములవ్వడం తిరుమలేశుడిపై భక్తలోకానికి ఉన్న అపార భక్తిభావానికి నిదర్శనంగా నిలుస్తోంది. ఈ క్రమంలో శ్రీవారి సేవలో పాల్గొనదలిచిన భక్తులు ఆన్లైన్ ద్వారా నమోదు చేసే ప్రక్రియకు టీటీడీ శ్రీకారం చుట్టింది. ఈ విధానానికి విశేష స్పందన వస్తోంది. ఇందులో 3 రోజుల శ్రీవారి సేవ, 4 రోజుల శ్రీవారి సేవ, అదేవిధంగా 7 రోజుల శ్రీవారి సేవకు భక్తులు నమోదు చేసుకోవచ్చు. ఈ విధానంలో శ్రీవారి సేవకులకు టీటీడీ కొన్ని నిబంధనలు రూపొందించింది. 3 రోజులు, 4 రోజులు, 7 రోజులు ఆన్లైన్ నమోదు ప్రక్రియ ద్వారా శ్రీవారి సేవకు వచ్చే భక్తులు తప్పనిసరిగా ఈ నియమాలను పాటించాల్సి ఉంటుంది. ఆ వివరాలు తెలుసుకుందాం. 7 రోజుల సేవ. 18 సంవత్సరాల నుంచి 60 సంవత్సరాల లోపు వారే ఈ 7 రోజుల సేవకు అర్హులు. ప్రతి మంగళ బుధవారాలలో ఆన్లైన్ ద్వారా నమోదు చేసుకునే అవకాశం ఉంటుంది. 4 రోజుల సేవ. 18 సంవత్సరాల నుంచి 60 సంవత్సరాల లోపు వారే ఈ 4 రోజుల సేవకు అర్హులు. సోమవారం నుంచి గురువారం వరకు ఆన్లైన్ ద్వారా నమోదు చేసుకునే అవకాశం ఉంటుంది. ఈ సేవకు నమోదు చేసుకున్న భక్తులు తిరుమలలోని శ్రీవారి సేవా సదన్ కార్యాలయంలో ఆదివారం నాడు రిపోర్ట్ చేయాల్సి ఉంటుంది. 3 రోజుల సేవ. శ్రీవారి సేవలో యువతకు, విద్యావంతులకు, ఉద్యోగులకు అవకాశం కల్పించాలన్న సత్సంకల్పంతో టీటీడీ ఈ 3 రోజుల ఆన్లైన్ సేవా విధానాన్ని ప్రవేశపెట్టింది. 25 సంవత్సరాల నుండి 40 సంవత్సరాల లోపు వారు ఈ సేవకు అర్హులు. ఈ సేవలో పాల్గొనే భక్తుల కనీస విద్యార్హత 10వ తరగతి. శుక్రవారం నుంచి ఆదివారం వరకు ఈ సేవలో భక్తులు పాల్గొనవచ్చు. ఆన్లైన్ ద్వారా నమోదు చేసుకున్న భక్తులు గురువారం నాడు శ్రీవారి సేవా సదన్ కార్యాలయంలో రిపోర్ట్ చేయాల్సి ఉంటుంది. ఇప్పుడు ఒక చిన్న విరామం. శ్రీ వెంకటేశ్వర హెరిటేజ్ ప్రిజర్వేషన్ ట్రస్ట్. సనాతన సంస్కృతి సంప్రదాయాలను పరిరక్షించేవి ఆలయాలు. వారసత్వ పరిరక్షణలో భాగంగా మన పూర్వీకులు ప్రతిష్ఠించిన శిథిలావస్థలో ఉన్న ఆలయాల సంరక్షణ,
పునరుద్ధరణకు టీటీడీ ప్రత్యేకంగా ఏర్పాటు చేసిన ట్రస్ట్ శ్రీ వెంకటేశ్వర హెరిటేజ్ ప్రిజర్వేషన్ ట్రస్ట్ దేవాలయ వ్యవస్థను పటిష్టం చేయడానికి ఈ బృహత్తర యజ్ఞంలో మీ వంతు సహకారం అందించండి. ఆలయ సంస్కృతి వారసత్వాన్ని పరిరక్షించి దేవదేవుడి శుభాశీస్సులు అందుకోండి. మరిన్ని వివరాలకు సంప్రదించవలసిన ఫోన్ నంబర్లు 0877-22-77-77, 0877-22-33-333 లేదా టీటీడీ వెబ్సైట్ ను చూడండి, www.tirumala.org లేదా www.ttdsevaonline.com. ఓం నమో వెంకటేశాయ. ఆధ్యాత్మిక విశేషాలకు తిరిగి స్వాగతం. నెల్లూరు జిల్లా విడవలూరు మండలం ముదివర్తి గ్రామంలో కొలువైన శ్రీ శనీశ్వర చక్రవర్తి దేవాలయంలో మేధ గురుదక్షిణామూర్తి కళ్యాణోత్సవం వైభవంగా నిర్వహించారు. ఆలయంలో జరుగుతున్న శివరాత్రి మహోత్సవాల్లో భాగంగా నిర్వహించిన కళ్యాణం భక్తులకు పరవశాన్ని అందించింది. ముందుగా దాక్షాయిణి గంగాదేవి సమేత శ్రీ మేధ దక్షిణామూర్తి స్వామివార్లను సర్వాంగ శోభితంగా అలంకరించి కళ్యాణ వేదికపై కొలువుదీర్చారు. మేళతాళాలు మంగళ వాయిద్యాల నడుమ కళ్యాణాన్ని కనుల పండుగగా నిర్వహించారు. భక్తులు స్వామివారి కళ్యాణాన్ని కనులారాగాంచి తన్మయత్వం చెందారు. కృష్ణా జిల్లా జగ్గయ్యపేట సమీపంలోని శ్రీ కోటిలింగ హరిహర క్షేత్రంలో శివపర్వతుల కళ్యాణోత్సవం కన్నుల పండుగగా జరిగింది. కామాక్షి సమేత పంచముఖ అమృతలింగేశ్వర స్వామివారి ఉత్సవమూర్తులను కళ్యాణ వేదికపై కొలువదీర్చి మేళతాళాలు మంగళ వాయిద్యాల నడుమ కళ్యాణ క్రతువును పూర్తి చేశారు. భక్తులు స్వామివారి కళ్యాణాన్ని వీక్షించి తన్మయులయ్యారు. అలాగే పరమేశ్వరి అమ్మవారి ఆలయంలో కోటి కుంకుమార్చన ఘనంగా పరిసమాప్తమైంది. లోక కళ్యాణం కోసం ఆలయంలో పరమేశ్వరి దేవి అమ్మవారికి కోటి కుంకుమార్చనను నిర్వహించారు. చివరి రోజున ఆలయ ఆవరణలో అర్చకులు చండీ హోమాన్ని నిర్వహించి శాస్త్రోక్తంగా పూర్ణాహుతి సమర్పించారు. ఫాల్గుణ మాసం శుక్రవారం సందర్భంగా విజయనగరంలోని పలు అమ్మవారి ఆలయాలు ఆధ్యాత్మిక శోభను సంతరించుకున్నాయి. కుంకుమార్చనలు ప్రత్యేక అలంకారాల్లో అనుగ్రహించిన మంగళప్రదాయినికి భక్తులు నీరాజనాలు సమర్పించారు. విజయనగరంలో నెలవైన శ్రీ కనకదుర్గాదేవి ఆలయం భక్తులతో కలకళ్లాడింది. శుక్రవారాన అమ్మవారిని దర్శించుకునే భక్తులతో ఆలయం కిటకిటలాడింది. ఈ సందర్భంగా అర్చకులు అమలగన్న అమ్మకు విశేషార్చనలు ఆరాధనలు పూర్తి చేశాక వివిధ రకాల పూలమాలలు నిమ్మకాయ మాలలతో సర్వాంగ శోభితంగా అలంకరించి భక్తులకు దర్శన భాగ్యం కల్పించారు. ఈ సందర్భంగా ఆలయం ఆధ్యాత్మిక వాతావరణంతో విలసిల్లింది. విజయనగరం జిల్లా తెర్లాంలో నెలవైన శ్రీ మహంకాళి అమ్మవారి ఉత్సవాలు ఘనంగా జరుగుతున్నాయి. భక్తుల కల్పవల్లిగా కటాక్షిస్తున్న అమ్మవారి సన్నిధిలో ప్రత్యేక ఉత్సవాలు కనుల పండుగగా జరుగుతున్నాయి. ఈ సందర్భంగా కాళికాదేవి అమ్మవారి బృహన్మూర్తిని భక్తులు సేవించి తన్మయులయ్యారు. భక్తులు చక్కగా అలంకరించిన బోనాలను శిరస్సున ధరించి డప్పు వాయిద్యాల మధ్య ఊరేగింపుగా ఆలయానికి చేరుకుని ప్రదక్షిణగా అమ్మవారికి సమర్పించి మొక్కులు తీర్చుకున్నారు. విజయనగరం సంతపేటలో కొలువైన శ్రీ వాసవి కన్యకా పరమేశ్వరీ దేవి అమ్మవారికి ప్రత్యేక పూజలు వేడుకగా జరిగాయి. ఫాల్గుణ మాసం శుక్రవారం సందర్భంగా చల్లని తల్లిని సర్వశోభితంగా అలంకరించి నివేదనలు అర్పించారు. మహిళలు అమ్మవారిని సేవించి పునీతులయ్యారు. విశాఖలోని డైరీ ఫారం తోట గురువులో కొలువైన శ్రీ ఎర్ని దుర్గమాంబ ఆలయంలో అమ్మవారికి విశేషంగా పూజలు జరిగాయి. పసుపు కుంకుమలతో అమ్మవారికి పూజలు చేసి భక్తులకు దర్శన భాగ్యం కల్పించారు. భక్తులు చల్లని తల్లిని దర్శించి తీర్థప్రసాదాలు స్వీకరించారు. అదేవిధంగా విశాఖ పాత డైరీ ఫారం సుందర్ నగర్ లో కొండపై కొలువైన శ్రీ విజయ కనకదుర్గాదేవి ఆలయంలో కుంకుమ పూజలు జరిగాయి. సహస్రనామాల సహితంగా శ్రీచక్రానికి అర్చకులు కుంకుమార్చన చేశారు. భక్తులు అమ్మవారి ముందు ప్రణమిల్లి సహస్రనామాలను పారాయణం చేసి పరవశులయ్యారు. కడప మోక్షంపేటలో కొలువైన అహోబిల శ్రీ నరసింహస్వామివారి ఆలయ ప్రాంగణంలో గోపూజోత్సవం వేడుకగా నిర్వహించారు. ముందుగా శ్రీ అనంత పద్మనాభ స్వామివారికి ప్రత్యేక పూజలు నిర్వహించారు. సర్వాంగ సుందరంగా ఉత్సవమూర్తులను అలంకరించి ధూపదీప నైవేద్యాలు సమర్పించారు. అనంతరం సకల దేవతాస్వరూపమైన గోమాతకు పసుపు కుంకుమలతో పూజలు చేశారు. భక్తులు గోమాతకు దాన అందించి ప్రదక్షిణలు చేశారు. ఆపై శ్రీ లక్ష్మీ నరసింహస్వామివారి మూలమూర్తులకు పూజలు చేశారు. పశ్చిమ గోదావరి జిల్లా జంగారెడ్డిగూడెం సమీపంలోని తాడువాయి గ్రామంలోని శ్రీ భద్రకాళి సమేత శ్రీ పరాశరేశ్వర స్వామివారి ఆలయంలో శివపార్వతుల కళ్యాణోత్సవం వేడుకగా జరిగింది. సకల శోభితంగా అలంకరించిన ఆది దంపతులను పల్లకిపై కొలువదీర్చి ఊరేగింపుగా ఆలయ ఆవరణలో ఏర్పాటు చేసిన కళ్యాణ వేదికపై కొలువదీర్చారు. అశేషంగా తరలివచ్చిన భక్తజనులు తన్మయులై వీక్షిస్తుండగా స్వామి అమ్మవార్ల కళ్యాణాన్ని కమనీయంగా నిర్వహించారు.
శ్రీకాకుళం జిల్లా జలమూరు మండలం శ్రీముఖలింగం క్షేత్రంలో మహాశివరాత్రి ఉత్సవాలు నేత్రపర్వంగా జరుగుతున్నాయి. ఉత్సవాల్లో భాగంగా చక్రతీర్థ స్నాన మహోత్సవం జరిగింది. ఈ సందర్భంగా స్వామివారిని సకల శోభితంగా అలంకరించి నందివాహనంపై కొలువుదీర్చి ఊరేగింపుగా వంశధారా నది వద్దకు తీసుకువచ్చారు. అశేషంగా భక్తులు వంశధారా నది వద్దకు చేరుకుని నదిలో పుణ్యస్నానాలు ఆచరించి స్వామివారి కృపాకటాక్షాలకు పాత్రులయ్యారు. నిజామాబాద్లో కొలువైన శ్రీ దేవిమాత మందిరంలో అమ్మవారు ప్రత్యేక అలంకారంలో భక్తులకు దర్శనమిచ్చారు. శుక్రవారం సందర్భంగా అమ్మవారికి ప్రత్యేక అర్చనలు జరిపి సుందరంగా అలంకరించారు. భక్తులు చల్లని తల్లిని సేవించి తన్మయులయ్యారు. దైవనామస్మరణలు చేస్తూ అమ్మవారిపై తమ భక్తిని చాటుకున్నారు. తిరుమల శ్రీ వెంకటేశ్వర స్వామివారిని ఆంధ్రప్రదేశ్ శాసనసభ ప్రభుత్వ రంగ సంస్థల కమిటీ చైర్మన్ కాగితపు వెంకట్రావు దర్శించుకున్నారు. శ్రీవారి దర్శనార్థం ఆలయం వద్దకు చేరుకున్న వీరికి అధికారులు అర్చకులు స్వాగతం పలికి దర్శన ఏర్పాట్లు చేశారు. దర్శనానంతరం వీరికి అధికారులు తీర్థప్రసాదాలు అందించారు. కోరిన కోర్కెలు తీర్చే కలియుగ ప్రత్యక్ష దైవం శ్రీ వెంకటేశ్వరుడు నెలవైన దివ్యధామం విజయనగరం జిల్లా గజపతి నగరం సమీపంలోని మెంటాడ శ్రీ కళ్యాణ వెంకటేశ్వరుడి దేవాలయం. పరిసర ప్రాంతాలకు చెందిన 12 గ్రామాల వారికి ఇలవేల్పుగా పూజలందుకుంటున్న ఆ స్వామివారి ఆలయ విశేషాలు తెలుసుకుందాం. కలౌ వెంకట నాయకహాని వేదోక్తి అంటే కలియుగంలో ఆర్తులను రక్షించి సకల మంగళాలను వారికి దివ్యంగా అనుగ్రహించే ప్రత్యక్ష దైవం శ్రీ వెంకటేశ్వరుడు అని వేదాలు తెలియచేస్తున్నాయి. అటువంటి ఆ స్వామివారు కళ్యాణ ప్రదాతగా కొలువైన ఆధ్యాత్మిక నిలయం విజయనగరం జిల్లా గణపతిరాజనగరానికి సమీపంలో మెంటాడ గ్రామంలో వెలసిన శ్రీ కళ్యాణ వెంకటేశ్వర స్వామివారి ఆలయం. ప్రశాంతమైన పల్లె వాతావరణంలో ఎంతో చూడముచ్చటగా నిర్మితమైన స్వామివారి ఆలయం భక్తులను ఎంతగానో ఆకట్టుకుంటుంది. చిత్ర విచిత్ర నిర్మాణ చాతుర్యంతో వర్ణశోభిత గోపురాలు, వివిధ దేవతామూర్తుల విగ్రహాలు ఆలయ ప్రవేశంలోనే భక్తులకు స్వాగతం పలుకుతుంటాయి. భక్తుల మదిలో గోవిందుణ్ణి మనసారా స్మరిస్తూ ఆలయంలోకి ప్రవేశించగానే ధ్వజస్తంభం దర్శనమిస్తుంది. స్వామివారి వైభవం అనంతమైనది అనే సత్యాన్ని చాటుతూ ధ్వజస్తంభం ఎంతో సమున్నతంగా ఆకాశాన్ని తాకుతున్నట్లు నిర్మించడం ఓ విశేషం. ఇక ఆలయ ప్రాంగణంలో ప్రదక్షిణ చేసే మార్గంలో ప్రాకారంపై పలు రకాల రంగులతో చిత్రించిన శ్రీమన్నారాయణుడి దశావతార విశేషాలు, పుణ్యగాథలు భక్తులను తన్మయత్వంలో ఓలలాడిస్తాయి. గోవిందా గోవిందా అంటూ ప్రదక్షిణలు చేసే భక్తులు ఆ పురాణ విశేషాలను సవివరంగా తెలుసుకుంటూ నారాయణుడి లీలా వైభవాలు ఎంత మధురమైనవో అని పులకిస్తుంటారు. ప్రదక్షిణల అనంతరం శ్రీ కళ్యాణ వెంకటేశ్వరుడి ఆలయ సమీపంలో ఉన్న శ్రీ వరాహ స్వామివారిని తొలి దర్శనం చేసుకుని పూజలు నిర్వహిస్తారు. ఇక విశాలమైన ప్రాంగణంలో 3 గర్భాలయాలతో శ్రీ వెంకటేశ్వరుడి అంతరాలయం భక్తులను విస్మయపరుస్తుంటుంది. స్వామివారి ప్రధాన గర్భాలయానికి ఇరువైపులా సిరుల జల్లులను భక్తులపై సదా కురిపించే శ్రీ మహాలక్ష్మి సన్నిధిలో సకల విద్యాబుద్ధులను ఎటువంటి విఘ్నాలను లేకుండా ప్రసాదించే మహాగణపతి మరోవైపు కొలువుదీరి భక్తుల పూజలందుకుంటున్నారు. వారిరువురిని సేవించిన భక్తులు తమ హృదయాంతరాలయాలలో కలియుగ ప్రత్యక్ష దైవం దివ్య నగుమోపును నిలుపుకొని ప్రధాన గర్భాలయానికి చేరుకుంటారు. ముందుగా స్వామివారికి అభిముఖంగా కొలువైన గరుడాల్వార్లకు ప్రణమిల్లి ఆపై గర్భాలయంలో ఉభయ దేవేరులు శ్రీదేవి భూదేవి సమేతంగా సర్వ మంగళాలను సదా ప్రసన్న వదనంతో అనుగ్రహించే శ్రీ కళ్యాణ వెంకటేశ్వరుణ్ణి దర్శించుకుంటారు. ఆ స్వామి దివ్యమంగళమూర్తిని కనులారా తిలకించిన భక్తులు అలౌకికమైన ఆధ్యాత్మిక భక్తి తన్మయత్వానికి లోనవుతారు. అలా ఆ స్వామిని మనసారా సేవించిన తరువాత ఆలయ ప్రాంగణంలోనే కొంతసేపు కూర్చొని గోవింద నామస్మరణలు చేస్తూ మరింతగా దేవదేవుడి శుభాశిస్సులను నిండుగా అందుకొని తీర్థప్రసాదాలు స్వీకరిస్తారు. తిరుమల తరహాలోనే
మెంటాడ శ్రీ కళ్యాణ వెంకటేశ్వరుడి ఆలయంలో అన్ని పూజాదికాలు, వార్షికాది విశేష ఉత్సవాలు ఆగమోక్తంగా జరుగుతాయి. ఒక్క మెంటాడ గ్రామస్తులే కాకుండా పరిసర ప్రాంతాల్లోని గణపతి రాజనగరం, జయతి, గరుగుబిల్లి, బొండుపల్లి ఇలా సుమారు 12 గ్రామాలకు చెందిన భక్తులు శ్రీ కళ్యాణ వెంకటేశ్వరుణ్ణి క్రమం తప్పకుండా దర్శించుకుని మొక్కులు చెల్లించుకోవడం సంప్రదాయంగా వస్తోంది. ఆపద మొక్కులవాడిగా, ఆర్థిక పాలిట శరణాగత వత్సలుడిగా కొలువైన మెంటాడ కళ్యాణ వెంకటేశ్వరుడి ఆలయ సందర్శన భాగ్యం మనందరికీ లభించాలని కోరుకుందాం. మెదక్ జిల్లా ఏడుపాయల వనదుర్గామాత ఆలయంలో అమ్మవారి రథోత్సవం రమణీయంగా జరిగింది. ఆలయంలో జాతర ఉత్సవాలు కోలాహలంగా జరుగుతున్నాయి. ఈ ఉత్సవాలకు వేలాది మంది భక్తులు తరలివచ్చి అమ్మవారి సేవలో తన్మయులవుతున్నారు. ఈ నేపథ్యంలో అమ్మవారిని సకల శోభితంగా అలంకరించి పూల తోరణాలతో అందంగా తీర్చిదిద్దిన రథంపై కొలువుదీర్చారు. మేళతాళాలు, మంగళ వాయిద్యాల నడుమ అమ్మవారిని ఊరేగించారు. తిరుమలలో జరిగిన సాంస్కృతిక కార్యక్రమాన్ని కళానీరాజనంలో వీక్షిద్దాం. తిరుమలలోని నాదనీరాజనం వేదికపై శుక్రవారం సాయంత్రం గాత్ర కచేరీ జరిగింది. చెన్నైకి చెందిన బృందా మాణిక్య వాసకన ఆలపించిన పలు కీర్తనలు భక్తులను విశేషంగా అలరించాయి. తిరుమలలో శ్రీవారి దర్శనం, వాతావరణం తదితర విశేషాలను ఇప్పుడు తిరుమల సమాచారంలో తెలుసుకుందాం. ఇప్పటి వరకు సుమారు 53,000 మంది భక్తులు శ్రీవారి దర్శనం చేసుకున్నారు. అలికల రాకపోకలు యథావిధిగా కొనసాగుతున్నాయి. ఇక తిరుమల వాతావరణం, గరిష్ట ఉష్ణోగ్రత 27 డిగ్రీల సెల్సియస్, కనిష్ట ఉష్ణోగ్రత 15 డిగ్రీల సెల్సియస్ గా నమోదైంది. ఆధ్యాత్మిక విశేషాలు ఇంతటితో సమాప్తం. తిరిగి రేపు ఉదయం 9 గంటలకు ప్రసారమయ్యే ఆధ్యాత్మిక విశేషాలలో మళ్లీ కలుసుకుందాం. ఓం నమో వెంకటేశాయ.